3일 오늘도 해가 떴습니다. 멋지죠? 오늘은 여기서 학꽁치 한번 쳐볼게요. 파도는 장난 아니다. 해가 멋지다. 오, 우와, 우와, 와, 작살이다. 야, 우와, 이거 죽는 파도가 아닌데? 일출 좋다. 7만에 자 3일 만에 보는 해다. 야따 일출 감상하셔. 멋있다. 이건 뭐 멀리 쳐도 마찬가지 아니야. 뒤에 또 큰 거 하나 온다. 우와. 파도 밀려가는 거 한번 보세요. 와. 끝장이다, 끝장. 와, 더 신데? 파도 봐라. 오! 오! 분명히 파도가 죽어야 되는데. 오, 온다. 에, 옆으로 갔다. 이야. 우와. 씨. 아니 오늘처럼 파도가 안 무서운 적은 처음인 것 같아. 와. 그냥 파도가 이쁘다라고 막 느껴져.
우와